ভাই মুসাফির যাইতায় আপন দেশ। আর কত খাইলায়, কত থইলায়, কত করলায় কেশ। হিসাব লাগাইয়া দেখো, হায়াত তুমার শেষ, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ ভাই মুসাফির যাইতায় আপন দেশ। অধম পাগল বলে পাঁচটি টেকা কেশ। এমন ডাকাইতে পাইয়া লুটিয়া করল শেষ, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ ভাই মুসাফির যাইতায় আপন দেশ। আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, যে ফাতিমা, নবীর জুড়িফুড়ি ফাতিমা, স্বয়ং আল্লায় সালাম দিছইন, কউক্কা সুবহানাল্লাহ। আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, যাও গিয়া মুহাম্মদরে তুমি খুশখবরি জানাও, আমি আল্লায় ফাতিমারে সালাম দিছি।" আর 2 নম্বরে, কিয়ামতর দিন আখির জমানার উম্মতর যত বেটিনকে বেহেস্তো হামাইবা, ইতা সারা বেহেস্তি বেটিন্তর সর্দার আমি আল্লায় ফাতিমারে বানাইতাম। সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, অউ ফাতিমা যে সময় আপনার ইন্তেকাল অইলা, আবু যর গাফফারি আপনার কবররে ডাক দিয়া কইলা, "ও কবর, আইজ তুমার বুকুত অউ বেটি লইয়া, অউ বেটিরে আনি রাখা অইতো কবর, যে বেটিরে স্বয়ং আল্লায় সালাম দিছইন, আর বেহেস্তি বেটিন্তর সর্দার অইতা ফাতিমা, অউ ফাতিমারে আপনার বুকুত আনি রাখা অর।" শুধু তাও নায়, এই ফাতিমা অইয়া থাকলা গি নবীজির ফুড়ি, যে বেটির শরীর থাকি আটিয়া যাইতে সময় জন্নতর খুশবু বার অইছে, কউক্কা সুবহানাল্লাহ। মা বইন অকল, ফাতিমা 1 মাইল দূর থাকি আপনার ফাতিমায় পানি আনছইন, ফাতিমার শরীর কুনু মানষে দেখছে না, কউক্কা সুবহানাল্লাহ। যে ফাতিমার শরীর থাকি আপনার জন্নতর খুশবু বার অইছে, 1 মাইল দূর থাকি আপনার ফাতিমায় পানি আনছইন, ফাতিমার শরীর কুনু মানষে আপনার দেখছইন না। 14 তালির কাপড় আপনার ফাতিমায় পিন্দিছইন, এক অক্তর নমাজও কাজা করছইন না, কুনুদিন আপনার স্বামীর মন বেজার করছইন না, স্বামীর মন তুলি আপনার কুনু মাত মাতিছইন না। এরলাগি নবীজি ফরমাইছইন, মা বইন অকল, আল্লাহ ছাড়া দুনিয়ার জমিনো সইজদার জাগা থাকলে বেটিন্তরে কওয়াইলো না, "বেটিন, তুমিতাইন তুমাতান স্বামীর পাওর মধ্যে সইজদা করো।" সুবহানাল্লাহ। পর্দানশীন মা বইন অকল, যুদি নমাজ পড়তে পড়তে কপাল কালা বানাইলাও, আর রোজা ধরতে ধরতে একবারে আপনার কলিঞ্জা জ্বালাইলাও, আর হজ করতে করতে মিসকিন বনি যাও, যুদি আপনার স্বামীর মন বেজার করিলাও, নবীজি ফরমাইছইন, মা বইন অকল, বেহেস্ত পাইতায় না, পাইতায় নায়, বেহেস্তর গন্ধ পাইতায় না, নাউজুবিল্লাহ। যে ফাতিমা রাদিয়াল্লাহু তাআলা আনহা নবীজির ধারেদি আটিয়া যাইতে সময় নবীজি কইতা, "ও ফাতিমা, তুমি যে সময় আমার ধারেদি আটিয়া যাও, অউ সময় খালি আমি বুঝ পাই আমার নাকো আইয়া জন্নতর খুশবু লাগে।" সুবহানাল্লাহ। অউ ফাতিমায় আর হজরত আলীয়ে, মা বইন অকল খেয়াল করি হুনবা, অউ ফাতিমায় আর হজরত আলী একদিন ঘরর মধ্যে আপনার কিছু মাত কাটাকাটি অইগেছে গি, দরবার অইগেছে। আর ফাতিমার উপরে আপনার হজরত আলী আপনার বেজার অইয়া আপনার ঘর থাকি বার অইয়া গেছইন গি। নবীজি খবর পাইয়া অউ সময় আপনার নবীজি আপনার দৌড়াইয়া আইছইন, আইয়া কইলা, "ফাতিমা, আমার দামান হজরত আলী কোথায়?" ফাতিমায় কইলা, "আব্বাজান, আপনার দামান্দে আমার উপরে গুসা করি বাজান ঘর থাকি বার অইয়া গেছইন গিয়া।" নবীজি কইলা, "মাই ফাতিমা, মা ফাতিমা, তুমি জানা রাখিও, মা ফাতিমা, তুমি জানা রাখিও, মা গো, তুমার শরীর থাকি জন্নতর খুশবু বারর, তুমারে আল্লায় সালাম দিছইন, আর কিয়ামতর দিন বেহেস্তি বেটিন্তর সর্দার ফাতিমা তুমারে আল্লায় বানাইতা। কিন্তু মা, একটা কথা মনো রাখিও, যুদি ই অবস্থাত তুমি মারা যাও, আমার দামান হজরত আলী বেজার থাকইন, আর ই অবস্থাত ফাতিমা যুদি তুমি মারা যাও, আমি মোহাম্মদে তুমার জানাজা পড়তাম নায়।" সুবহানাল্লাহ। মা বইন অকল খেয়াল রাখবা, যে ফাতিমার শরীর থাকি আপনার জন্নতর খুশবু বার অইছে, আইজ কাইল আমরার মা বইন অকলর শরীলো জন্নতর খুশবু আছে নি? আপনারা মাতউক্কা। আমরা ইতার শরীলো খালি আপনার পাউডারর গন্ধ, আর ফাতিমার শরীর থাকি বার অইছে আপনার জন্নতর খুশবু। অউ ফাতিমারে আপনার নবীজি আপনার জানাই দিলাইছইন কে, "ফাতিমা, তুমি জানা রাখিও, যুদি আমার দামান হজরত আলী তুমার উপরে বেজার থাকইন, আর ই অবস্থাত ফাতিমা তুমি মারা যাও, আমি মুহাম্মদে জানাজা পড়তাম নায়।" লগে লগে নবীজি বার অইলা, আপনার খুজাইয়া হজরত আলীরে আপনার বাড়িত আনলা, আনিয়া কইলা, "আলী, ফাতিমারে মাফ করিয়া দেও, ফাতিমারে মাফ করিয়া দেও, ফাতিমারে মাফ করিয়া দেও। যুদি ফাতিমারে মাফ করি দেও না, আর ই অবস্থাত আপনার ফাতিমার মউত অইযায় গিয়া, আমি মুহাম্মদে ফাতিমার জানাজা পড়তাম নায়।" এর লাগি আপনার শরীয়তো আইছে মা বইন অকল, মা বইন অকল, এক মাসলা ইয়াদ রাখিও। আল্লার রসুলে ফরমাইন, মা বইন যুদি আপনার স্বামীর পাওর তলর গোসা যুদি মা বইন অকল আপনার দাঁত দি কামড় মারি বার করিয়াও দেও, স্বামীর শরীলর রক্ত পুঁজ মা বইন অকল যুদি জিবরা দি পুছিয়া দেও, এর বাদেও নবীজি ফরমাইছইন আপনার স্বামীর হক আদায় অইতো নায়। এর লাগি আপনার শরীয়তো আইছে আমার বুজুর্গ অকল আর ভাই অকল, সোনার থাকি মূল্যবান বেটিন, হীরার থাকি মূল্যবান বেটিন। অউ বেটির থাকি বাঁশকান্দির সাব আইতা, এই বেটির থাকি আপনার বুড়িবাড়ির শেখ সাব আইতা, এই বেটির থাকি আপনার গোবিন্দপুরী শেখ আইতা। আমার বুজুর্গ অকল আর ভাই অকল, মা অকল যত নেক অইবা, আওলাদ তত নেক অইবা। মা অকল যত দিনদার অইবা, আওলাদ তত দিনদার অইবা। আর যুদি মা অকল নষ্ট অইযাইনগি, আওলাদ আপনার অলি আল্লাহ অইতা না। মা বইন অকল যত পর্দার ভিতরে থাকবা, আওলাদ আল্লাহওয়ালা দিনদার অইবা। বহত বড় এক অলি আল্লাহ, মা বইন অকল ইয়াদ রাখিও, বহত বড় এক অলি আল্লাহ, কিন্তু তাইন নমাজ পড়তো আপনার মজা লাগে না, তিলাওয়াত করতো মজা লাগে না। কইলা, "আম্মাজান, আম্মাজান, আমারে কানো কিতা বরবাদ করিলাইছো, মাইজি জিন্দেগিত কুনবায় কুন ভুল করছো, আম্মাজান চিন্তা লাগাও।" মায় কইলা, "বাবা অলি আল্লাহ, আমি তো জিন্দেগিত কুনু গুনার কাম করছি না।" লগে লগে সেই অলি আল্লাহ উঠা কইলা, "আম্মাজান, আমার তো নমাজও পড়তো মজা লাগে না, তিলাওয়াত করতো মজা লাগে না।" আল্লাহু আকবার। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আপনার সেই অলি আল্লাহ আপনার মারে উঠা কইলা, "আম্মাজান, আম্মাজান, আপনে চিন্তা লাগাউক্কা মাইজি, কুনুদিন কুনু মানষর হক খাইছলানি? আম্মাজান, মাইজি কুনুদিন কুনু মানষর হক আপনার আনা কইয়া খাইছলানি?" এই কথা কওয়ার লগে লগে আল্লার বান্দি উঠা কইলা, "ও বাবা অলি আল্লাহ বেটা, ও বাবা জাদুমণি, একদিন বাবা আমার মনো আইয়া পড়ের, একদিন আমার জিন্দেগির মধ্যে আমি একটা ভুল করছলাম বাবা। আমি গেছলাম আমার বাড়ির দারোর বাড়িত গেছলাম, আর অউ বাড়িত যাবার বাদে আপনার দেখছি যেন আপনার বাটির মাঝে আপনার দুধর হর থুয়া, আর দেখিয়া বাবা আমার জান গেছেগি, অউ আমার জিন্দেগির এক ভুল, আমি আনা কইয়া আপনার দুধর হর খাইছলাম।" লগে লগে সেই অলি আল্লায় উঠা কইলা, "আম্মাজান, ইতা দুধর হর খাইছো না মাই, ইতা গজব করিলাইছো, আমারে অনো বরবাদ করিলাইছো। এই পরর হক খাওয়ার কারণে মাইজি আমার ওলায়তি আল্লায় গছত্রা না।" মা বইন অকল চিন্তা করবা, মা বইন অকলে তো আপনার অনেক সময় অনেক বাড়িত থাকিয়া, মা বইন অকল অনেক সময় এই আপনার ভর্তা খাইতা করিয়া, অনেক সময় মা বইন অকল আনা কইয়া মরিচ আনিও খাইলাইন। ইতা মা বইন অকলর গেছে বেজাল আছে। বহত বড় এক অলি আল্লাহ, কুন জমানাত আপনার মায় আপনার দুধর হর খাইছলা আনা কইয়া, আর আপনার কানো গিয়া ধরছে। আমার বুজুর্গ অকল আর ভাই অকল, অউ কথা কওয়ার লগে লগে মা বইন অকল, লগে লগে আপনার সেই আল্লার বন্দি আপনার দৌড়াইয়া আপনার বাড়িত গেলা, গিয়া আপনার যে ঘর থাকি আপনার দুধর হর খাইছলা, অউ বাড়ির মালিকর গেছে গিয়া কইলা, "ও বইন, আমি তুমার বিনা ইজাজতে আপনার দুধর হর খাইলাইছলাম, তুমি দুধর হরর দাবি খান্তা ছাড়ো, আর নাইলে আমার আল্লায় আমার পর ওলায়তি গছত্রা না।" মাফ চানেওয়ালা, মাফ দেনেওয়ালারে আল্লায় বড় বালা পাইন। অউ সময় আল্লার বন্দে উঠা কইলা, "আল্লাহ, আল্লাহ, আপনার বন্দিয়ে না বুঝিয়া ভুল করিলাইছি, আল্লাহ, আমি মাফ করি দিলাইলাম রে মনিব। আল্লাহ, আপনে আপনার বন্দিরে মাফ করি দেও।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যে সময় আল্লার বন্দে দুধর হরর দাবি ছুটাইলা, যে সময় দুধর হরর দাবি ছুটাইয়া আপনার বাড়িত যে সময় আইলা, আইয়া খালি হুনইন খালি সাই অলি আল্লাহ জিকির করতরা, লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। নিশি রাইতে কার বা বাঁশি বাজে, আল্লাহ নিশি রাইতে কার বা বাঁশি বাজে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সকল লোকে ভরিবায় খালে আরো বিলে, সকল লোকে ভরিবায় খালে আরো বিলে, আল্লার অলিয়ে ভরিবায় নে রাত্রি নিশা কালে, নিশি রাইতে কার বা বাঁশি বাজে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। মাত বুঝা যার নি সাব অকল? দেখউক্কা, কোন জমানাত আপনার কানো আপনার বেটি আপনার দুধর হর খাইছলা আপনার শাদির আগে, আর শাদির বাদে আপনার কানো গিয়া হউ দুধর হরে আপনার ধরছে। লগে লগে আল্লার বন্দায় কইলা, "ও দাদু, এখন কিতার লাগি বাবা খালি তুমি দেখি খালি হরদম জিকির কররায়?" লগে লগে সাই অলি আল্লাহ উঠে কইলা, "আম্মা জান, মাইজি আপনে নানি বাড়িত গেছইন, যাওয়ার আধা ঘন্টা পর থাকি খালি জিকির করতে খালি মজা লাগে, তেলাওয়াত করতেও মজা লাগে। আম্মা জান, নমাজ পড়তেও মজা লাগে, দরুদ শরীফ পড়তেও মজা লাগে।" সুবহানাল্লাহ। এর লাগি আমার মা বইন অকল, আপনারা খেয়াল করি চলবা। আপনার কুনুদিন কুনু বাড়িত থাকিয়া মা বইন অকল আনা কইয়া মরিচও আনি খাইবা না, বরঞ্চ আপনার কিতাবআলা লেখরা, আপনার আমর দিন আইছে, আর ও বাড়ির আম গাছর তলে আম পড়ি গেছে গিয়া, যদি আপনে বিনা ইজাজত লইয়া আনা কইয়াও যদি আনি খাইলাও, মা বইন অকল, ইটাও পরর হক। এর লাগি আমার মা বইন অকল খেয়াল রাখবা, বেটিন যত নেক অইবা, আওলাদ অকল আপনার নেক অইবা, কান্দে পুতে দুধ খায়। বাঁশকান্দি হুজুরর মার নাম নোয়াশলো ফরিদাও। আল্লার বন্দে 1 বছর না, 2 বছর না, 12 বছর কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমার অলাখান একটা ফুয়া দেও। আল্লাহ, যে ফুয়াগু আপনার কুতবুল আলম অইতো।" সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, আল্লার বন্দিয়ে 12 বছর, 1 বছর না, 2 বছর না, মা বইন অকল, আপনার বাঁশকান্দি হুজুরর মায় 12 বছর আপনার তাহাজ্জুদর নমাজ পড়লা, 12 বছর নফল রোজা ধরলে, নফল রোজা ধরলা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, অলাখান একটা ছেলে আমারে দেও রে মনিব, যে ফুয়াগু আপনার কুতবুল আলম অইতো।" জোরে কউক্কা সুবহানাল্লাহ। চেহারায় চমকিতেছে নূর, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। জোরে কও। হরদমেতে আল্লাহ আল্লাহ, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর, আহমদ নামটি কি মধুর। হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। আল্লাহর ওলি আহমদ আলী, আল্লাহর ওলি আহমদ।